얼마 전에 우리 집에서 엄마가 밤에 뭔가 이상한 소리가 난다고 해서 나랑 동생이랑 같이 확인하러 갔었어. 그래서 방에 들어가 보니까 아무도 없고 화장실에도 아무도 없고, 그런데 엄마는 계속해서 누가 방에서 소리를 내는 것 같다면서 정말 무서웠어. 나도 그런 것 같지만 엄마가 그러니까 더 무서웠어. 그래서 다시 방을 확인하려고 했는데 화장실 문이 갑자기 열리더니 누가 나온 것처럼 바로 앞에 있었어. 우리가 보니까 누가 아니라 아무도 없었어. 그리고 그 순간 우리 뒷면에서 이상한 목소리가 들려와서 우리 가슴이 두근거렸어. 하지만 우리 뒤를 돌아봐도 아무도 없었어. 요즘에도 그 무서운 밤을 생각하면 소름이 돋아.